시간이 11시라서 거의 아점이라고 볼 수 있는데요. 하지만 1시간 30분 후 배가 고프더라고요. 이유는 아침에 밥량이 너무 적었습니다. 금방 배가 불러서. 그래서 점심으로 버터 고추장 연어밥 먹습니다. 제가 요즘 깻잎에 빠졌어요. 쌈 몇 개 먹으니 배가 부릅니다. 30분 후에 푸딩이랑 티라미수 각각 한 입씩 먹었고요. 제가 오늘 대자연이 터졌는데 지금 복통이 너무 심합니다. 한두 시간 후에 배 아픔이 많이 나아져서 조금씩 움직여주고요. 샤워하고 저녁을 먹는데요. 오랜만에 올갱이 땅콩버터밥 먹습니다. 땅콩버터는 역시 크리미한 게 최고여서 빈크런치 스틱으로 먹어요. 콩가루도 살짝 뿌리고요.